ลูนิตี้ลูนิตี้อ่างได้ไหมตาถ้าจะเดือดสู้อาโม่ตอนนี้ตัดติงอัดต้นอัดแล้วนะอัดอัดให้ตัดติงอัดต้นคืออัดได้ยังแข็งบอลโอนนะฮะจังบอลโอนยังเรืออายบอลโอนดับตัวผมหมายบอลโอนท่าโอ้แจงจ่อไอ้นะคือเรื่องดับตัวให้ตัดต้นยังบอกมันปนน้ำยังแข็งปนนังยังบอกตึงบานแต่ปนนังเต้ยังบอลโอนเบต้าเชียร์ไซส์สำหรับบอลโอนน่าแต่ดังแต่ยังบอกมันตึงปนน้ำบอลโอนจังดับเล็กให้บอลโอนจังดับเพชรสัตว์จังบอลโอนเถื่อนกลางยกไอ้มาหยิบช่องเกาะเรื่องเกาะไอ้ยศอาก็ต้องบอกโอ้ยยังแปะส่งแปะส่งตายหายบอกโอ้ยแต่ไปอยู่เฉินคือยังบัดคาลายบัดคาลายเฉินตาโอเคนะบอนแน่จ้างสำหรับเงี้ยโจมานะบอนแน่บองโจมาส่งเฟอร์กาเซียมเนี่ยมวยสนะบอนแน่ค่ะบองรูปตัวได้ก็ได้ยังแค่เนี้ยให้จ้างเนี่ยแต่ดักเมาส์คือยังกอดลิ้นเหลืองนั่งไงนะบ้านតោះសូមធ្វើការសៀមម្នាក់មួយម្នាក់មួយសិនបងតោះសម្រាប់អ្នកដែលគាត់ចង់បានសាច់ត្រីណាបងណាសម្រាប់សាច់ត្រីនៅពេលនេះយើងបកឲ្យមិញមិញនឹងទេហើយក៏បានរើសសាច់ល្អល្អដើម្បីសម្រាប់ឲ្យបងប្អូនក្នុងការឡាយតែម្ដងណាបងណាបាទបងប្អូនមេត្តាអធិស្ឋានហើយត្រៀមដាក់លេខទូរស័ព្ទឲ្យខ្លួនបងត្រៀមណាបងណាត្រៀមតោះ3 4 500 view ចាំ5បាទតោះខ្ញុំបញ្ជាក់អំពីប្រភេទសាច់ដែលបងប្អូនចង់បានតិចខ្ញុំបញ្ជាក់បាយមុខមកលើមកបងខ្ញុំបញ្ជាក់បងចង់បានសាច់រឹងណាសាច់រឹងបាទទុនណាសាច់ទុនបាទសាច់ជ្រូកណាសាច់ជ្រូកសាច់ស្ងួតណាសាច់ស្ងួតសាច់កពីងដូងណាកពីងដូងពេលដែលបងប្រាប់មកខ្ញុំរើសហ่ะខ្ញុំចាប់ដើមលើខ្ញុំមិនបកបានតែប៉ុណ្្នឹងឯងបងមិនមែនទេណាខ្ញុំរើសឲ្យខ្ញុំរើសឲ្យទាល់តែត្រូវចិត្តបាទឲ្យយកទៅស្គាល់រសជាតិដ៏ឆ្ងាញ់ខ្ញុំហៅឲ្យបងទៅដឹងថាវាជា professional របស់ខ្ញុំបងប្អូនមកសាច់ត្រីណាមើលណាមានឲ្យប៉ះចំអត់មានឲ្យប៉ះចំត្រែងទេអត់ទេណាគឺអត់មានស្នាមក្បិតបាទតែតែបងប្អូនណាដែលគាត់ទិញបងប្អូនចាំយកទៅឆែកខ្លួនឯងខ្ញុំនឹងកាត់លេខនៅលើនឹងដើម្បីបងប្អូនបានទិញដើម្បីបងប្អូនបានដឹងដើម្បីបងប្អូនយកទៅត្រូវការបាទចិត្តណាបងប្អូនសៀមអ្នកមួយអ្នកមួយសិនតោះសៀមអ្នកមួយតោះគេណាបងណាបងសូមធ្វើការសៀមអ្នកមួយម្នាក់មួយសិនណាបងតោះពេលដែលបាន4ទៅ500 view ខ្ញុំទៅបញ្ជាក់បងណាខ្ញុំនឹងឲ្យបងប្អូនប្រើពាក្យ comment អូខេបងចាំត្រៀមដាក់លេខឲ្យតោះណាបងណាហើយឲ្យមានច្រើនទេណាបងណាមានច្រើនទេបងចង់បានសូមធ្វើការសៀមសិនបងចុយយាយឲ្យមិនសាច់ល្អខ្លាំងមែនតើបងសម្រាប់សាច់នៅពេលនេះតើតែបកថ្មីថ្មីតែម្ដងណាបងណាបងចង់បានបែបសាច់បែបមិនបងប្រាប់បានណាបងណាសៀមសិនបងតោះចាំគ្រប់400ហ្មងតោះសូមឲ្យបាន400ហ្មងណាសូមតែ100 view ទៀតតែប៉ុណ្ណោះខ្ញុំនឹងបញ្ជាក់ពីតម្លៃបងដាក់លេខឲ្យតាន់បងប្រាប់ពីប្រភេទសាច់ឲ្យតាន់ខ្ញុំរើសសាច់ឲ្យបងដូចគ្នាឲ្យតាន់ដូចគ្នាណាតោះខ្ញុំនឹងរើសសាច់បងពេល line នឹងបងតោះខ្វះតែម៉ាណែទៀតគ្រប់400បងតោះសូមតែប្រមាណអ្នកទៀតទេគ្រប់400 view ពេលណាអូខេចាំត្រៀមដាក់លេខឲ្យតាន់ណាហើយណាខ្វះតែប្រមាណអ្នកទៀតតែប៉ុណ្ណោះបងណាបាទអត់ដែរថ្លៃទេបងហើយខ្ញុំបញ្ជាក់ជាម្ចាស់ចំការទរេនម្នាក់ដល់ពិតប្រកបបាទមែនជាម្ចាស់ចំការគាត់នៅក្នុង Facebook គេប្រាប់បាទហើយខ្ញុំបញ្ជាក់សម្រាប់តម្លៃទរេនរបស់ខ្ញុំគឺជាទរេនខ្មែរ 100% ខ្ញុំបញ្ជាក់ហើយបើទរេនរបស់ខ្ញុំមិនមែនជាសាច់ទរេនខ្មែរបងយកមកគប់កចំក្តារក្បាលខ្ញុំគប់ប្រចាំហ៎គប់ប្រចាំក្តារក្បាលខ្ញុំខ្ញុំប្រាប់ហើយមិនមែនលោកទរេនថៃវៀតណាមខ្ញុំមកប្រឡងទេបាទខ្ញុំចាប់ដើមខ្លួនអត់ទេតោះបងជួយប្រាប់ពាក្យ comment អូខេអូខេម្នាក់មួយសិនបងតោះគ្រប់400ឯណាសូមប្រាប់ពាក្យ comment អូខេលឿនឡើងតោះជួយប្រាប់ពាក្យ comment អូខេបាន410 comment អូខេបងត្រៀមដាក់លេខឲ្យតនហើយសូម410 comment អូខេបងបងចង់បានប្រភេទសាច់បែបមិនបងប្រាប់ភ្លាមរស់ឲ្យបងនៅមុខនឹងមងតែម្ដងបងណាតោះប្រាប់ពាក្យ comment អូខេប្រាប់ពាក្យ comment អូខេអូខេបានតែ45 comment ក៏ខ្ញុំយកដែរសូមចាប់ដាក់ comment អូខេដើម្បីប្រាប់ពីតម្លៃសូមចាប់ដាក់ស្ដាប់ស្ដាប់បងណាសាច់សុទ្ធដល់សារជាចំការខ្ញុំតល់បាទលោកឲ្យបងប្អូនដល់មួយគីឡូ100,000 12,000 បាទគីឡូ75,000ណាប្រភេទមួយថងកំពតគ្រាប់ទូច 100% បាទខាងលោកបងប្អូនយកសាច់រឹងដាក់សាច់រឹងយកសាច់ទុនដាក់សាច់ទុនយកសាច់ស្ងួតដាក់សាច់ស្ងួតយកសាច់ជ្រូកដាក់សាច់ជ្រូកយកកពីងដូងដាក់កពីងដូងបងប្អូនណាចាំបាទសូមចាប់ដើមដាក់លេខណាបងណាគីឡូ75,000ហើយបងប្អូនដឹងថាខ្ញុំមានលោកអីបន្ថែមទៀតបងដាក់ចុះបាទចាំបញ្ជូរ1គីឡូ30,000បងចាំបានដាក់លេខទូរស័ព្ទទីតាំងបូកជាមួយផលិតផលដែលបងចាំបានណាមានតែក្រុមមកលេខ19,000មានកលាក់1គីឡូ25,000បាទមានច្រើនប្រភេទបងដឹងថាខ្ញុំលោកអីបងដាក់តាមដំណើរចុះអ្នកដែលចាំបានសាច់សុទ្ធសូមចាប់ដើមតើគេណាបងណា
บองไอ้ดะเลขโทรศัพท์ติดตั้งบ้านนะบองแน่บองจังบ้านประเภทใส่ใบไม้บองประมาบองขย่มราชจุนนะบองใส่บองประนะบองแน่บองโยเซ็ตสงวนปีกโลบองเนื้อแข้งบริกรายตาหยิมสมัยบองเมินแน่โยเซ็ตสงวนปีกโลหยิมราหายหยิมราบองเมินหายตาบองใส่สงวนอัดนะตาบริกรายก็โยปีกโลบองปีกโลนึกสามุ่ยเตี๋ยนี่มุ่ยเตี๋ยนะบองแน่แน่มุ่ยเตี๋ยตาปีกโลนะบองแน่เคยต่อเตี๋ยบองเคยดาทัปปี้กิโลจังเออเคยนะบ่อแน่ยอดเซ็ตสูงเห็นต้นติ๊กๆมาโอนมากิโลนะอีออนปีบ้านบอกแวนดาเลยบ่อยมไรเพลียมเพลียมดาเพลียมไรบ่อเพลียมเนี่ยต้นติ๊กๆเนี่ยอีออนนี่อีออนนะบองอ่ะเดือดซานยังป้าเดือดซานไอ้เดือดซานยังบ่อทำอะไรไอ้เต็มแปดบองในคางเซ็ตสูงมวยเตี้ยคางจิกาดงดาเลยให้บองยมไรมีนจราเนี่ยยมไรบ่อโอนแต่มาโดนหนึ่งมุกนึงแต่มาโดนนะเซ็ตสูงในคางจิกาดงแปดจอมกาโดงจอมกาโดงบิดบองเมื่อจอมกาโดงเมื่อสัตว์บองนะเมื่อสัตว์ครุ่นไอ้ห่าจอมกาโดงนะบองนะจอมกาโดงดักบองนะเล่นดักเล่นตุ๊ดติ๊ดแดงดักวอนนะบองนั่งไงเคยบอกนะจักรโดนเคยไงเนื้อแข้งโอลำไปโยใส่สงวนมาเออใส่หญิงจุบมากระโหลบ้องใส่หญิงจุบบ้องใส่มือจุบยมรมมือใส่จุบไอ้ใส่จุบนี่มือแหน่บ้องโอนเลิกมาใส่จุบมือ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 นี่บ้านนายใส่จุบนั่นเองนี่บ้านนี่นี่ติดใจบ้องนะโอ้ยอันนี้ก็ใส่ชุบได้บ้างนี่บ้องใส่ชุบนะบ้องเน๊ะอันนี้เราคลางบ้องบ้านนึกเอาหลังไปบ้านไงนึกเคยบ้องยศตะมอมลิศเคยเนาะบ้องเน๊ะบ้องยศใส่งวดปีกิโลนึกข้างซาโซแลดะเลตอนเบอร์เนี่ยอู้ปีนึกซาโซแลนะบ้องเน๊ะต่อซาโซแลเคยบ้องเน๊ะปีกิโลบ่ให้ริมละมาเลยนะมาต่อบาริมติมาเคยบองซาแต่งกระซังเคยบองเคยไงบองเคยสุดชั้นจำเพลย์อันนี้ก็จังมันสักจบ5กิโลอ้าโอ้พลายมูแต่สมโตบองจังเนาะอ๋อเต้อันนั้นเคยไงยูใส่สกุลมากิโลซาดัมโกซาดัมโกซาดัมโกเนี่ยบองแน่จำรับเปลี่ยนเปลี่ยนบองโอนเมื่อเปลี่ยนเปลี่ยนบองยูต้นติ๊กติ๊กมาโอนนับปีกิโลใส่สกุลจำมือเพลย์บองจำเพลย์ใช้ยูตัดมาเรียบแบบได้สักตุ้มสกุลนี่มวยอันนี้มวยเตี๋ยกล่องไม้เนี่ยสกุลบองแน่ปีกิโลบองนึกเอาเป็นตีตังจังบองดักกันแล้วแปดปีกิโลเตี้ยมาโอนใส่สงวดนึกแข่งปีจัดมวยจำเพลทจ้ามวยเพลทนะก็เป็นตีตังไอ้ได้แต่ปีกิโลบองนะสมตีตังพองนึกปีจัดมวยจะปีกิโลได้ชุดใส่ก็สมใส่สงวดแปดแปดแล้วเฮ้ยบองแล้วมึงนะเปิดมันปรามปอนอยู่ไปโอ้ยบักบักเลยจอยยัยเหมือนจะบ้านนะเรื่อยบองเนื้อหมุกขนมกาลายจึงแต่มาดองนะบ่อนแน่ตรัมมาบองเนื้อแข้งเหมือนโอเคปีกิโลเคยนะโยมากิโลมาโอนบ้านบองบ้านสันตะเพียปีเคยสันตะเพียปีเหมือนน่ะแน่นี่เนี่ยแต่ก็จะมาต้นสงวดบ้านสงวดกาต้นขนมใส่จรวดใส่กระปิ้งโดบ้านแต่อ่ะอันนี้ต่อไปดาวินเนอร์บองถึงจีนจีนวินนั่งไงตามมาตาตีนี่เคยนะบ่อนแน่ในสันตะเพียปีพอบองสันตะเพียปีใส่สงวดนะบองเลยจราดนะสกุลการต้นขนมไว้เตี้ยมวยเตี้ยสกุลการต้นขนมมวยเตี้ยนี่บังเริ่มเริ่มจะเริ่มดักเริ่มมวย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 นี่สกุลการต้นขนมแปดสกุลการต้นขนมสารกรรมกีย้อนใส่สกุลมากระโหลกกะละปีกระโหลกอีออนปีบ้านเออไตรกระดอเชนเมียนบองมากระโหลกปีเมื่อประมวยป้อนไตรกระดอเชนนะบ่อนแน่สำหรับตัวเรนกับตอนแอร์บองแปดเลื่อนล้านนะบ่อนแน่ใส่สกุลมากระโหลกอีออนปีบองแปดเซ็ตสงวดเซ็ตสงวดนี่เซ็ตสงวดเซ็ตสงวดมากะโลนึอีออนปีมื้อบ่าดมื้อตัวนะมื้อมื้อสงวดอัดถึงจักโดวังโดวังอัดง่ายอัดปานโดวังเตียบโดวังเตียบข้อตะเนะดึกกะบ้องบ้องสลามมองยอต้นติ๊กๆนะนี่บ้องอยู่นี่หมองก็จังมานี่นั่นก็จังมานี่นางอะนางนี่บ้องบ้องสลางนะบ้องสลางหิบ้องบ้านต้นติ๊กๆเนี่ยบ่แน่ใจคลีหมอมาผมเอ้ยบ้องสลางมากะโลโอเคตามมาตาเตี้ยบองนะแข้งตรลักใบบองยศใส่สูตรมุ้ยกิโลได้ใส่สูตรบังตรลักไอ้ต้องบังตรใบเช็คบังตรลักเกย์บองบองยศใส่สูตรต้นติ๊กมาโอนมากะโลบ้านนับนมเป็นทำไมบ้านนมเป็นทำไมนี่นะยมเต้ใส่ละอ้อต้องอ้อระปะระปะจอมระปะจอมอย่างมองไงบองจังบ้านอะไรจะบองเคยบองบอสตั้งมันใจมีเลขตุซาเป้จังอันยังมาได้เอาอยู่นะซ้อมเลขตุซาติดตั้งบอสเด็ดสมัยนับบอลแน่จังเรียกกล้ามองโยมันกับโลกไปเจาะใช่ไหมแทรกกระดาโยมากับโลกเคยบองโยมากับโลกแทรกมาบองโยมากับโลกกับบ้านไปเจาะซาเจนี่บอกอันโยมาเปลี่ยนซาแทรกกระดาเนี่ยมือแทรกกระดาจมไม้เลยจะร้านนั้นยังมาอ่านบองเคยบองเคยนักใส่สูตรมากับโลกการจักรโดนเคยบองกับละมากับโลกเคยแต่บองเคยสุดสุดในบองสุดสุดในการจักรโดนมือเจสันเยอะรอบมวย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 เว้ยบองแบบนั่งไงบองการจักรโดนเนี่ย
ก็เคยแต่เด็กยังกู้กรีนเลยน้องบ้านในสถานใดยังเนี่ยเรื่องมาเนี่ยนะสต็อปบาโก้เคยมองสต็อปเคยเนี่ยบอกนะมันจะเสร็จสงวดนี่มากะโลมากะโลมาเนี่ยเมื่อนะบ้านปั๊มเปิลมาปั๊มปอนใส่สดมวยกิโลปั๊มเปิลมาปั๊มปอนจะแปลงมวยจูมาแก้ไอ้มากะโลตั้งแต่ใบเมินได้บ้างมาแก้ปีปีกิโลบ้านให้เตรียมกระดาษเช่นกับเมียนได้บ้างปีเมินแบบมวยปอนเคยบ้างปีปอนบุญจะเสร็จสงวดบ้างมากะโลปีปอนบุญไม่เตรียมเลิกตุ๊ซับอ่ะเตรียมเลิกตุ๊ซับเนี่ยแต่ก่อนเลยให้ญาติติ๊กตังนั้นดึงเลิกตุ๊ซับนะบ้านนักแข่งตัวสกายใส่ตะดอกโกมาใส่สงวนมาโอนบ้านบ้องบ้านนี่อันนี้เป็นเลิกจิตสดาโกที่ได้มาตัวสกายได้มากะโหลบ้องบ้านโอเคเคยเนี่ยบ้องนะเคยบ้องเคยนักชุกมาปีบ้องยศใส่สงวนมากะโหลเตี้ยบ้านเคยเนี่ยบ้องนะใส่สงวนชุกมาปีนี่บ้องนะชุกมาปีจอยเย้ไอ้เราเอาคลังเหม็นเต้นบ้องบ้องยศใส่สุดปีกินใส่สักสักปีกิโลจังมาใส่ต้นปีกิโลต้นปีกิโลชกบอมบ่อต้นนังสั้นบอมนะคะเอาใส่บอมเฉยอย่างฉบับเหมือนพวกยังแค่บอมได้ยศสักสักชกปีกิโลนั่นสักสักสักหนึ่งต้นปีกิโลจังมีแต่บุญกิโลเมตรบอมเอาใส่ในบอมในบอมกุมยศต้นเป๊กต้นเป๊กกุมบ้านเอาชิ้นงานเงี้ยจังเอาใส่ได้บอมปีกิโลสั้นนะบอมเฉยถ้าบุญกิโลมันยังได้บุญกิโลแน่บอลนะครับปีปอนบุญจากมิเพลสันอันนี้ยิ้มได้บอลสังข์โอไซปีกิโลสันนะใส่หญิงต้นติ๊กติ๊กเพลย์ปีปอนบุญมองจังบันหญิงใส่สู้ใส่ชรบนั่งไงนี่นี่จอยไอ้แต่ในสู้ได้เดียวเรื่องใส่ชรบก็ต้องใส่ชรบใส่สู้ไอ้หมองสู้เป๊กอ่ะเต้เมื่อสันนี่อ่ะเต้ตาบอลตาติดออกอันสันเดี๋ยวจะบอลเคยบอลเคยใส่ชรบบอกให้มันเองเคยบองเคยตักมาบองโยใส่ใส่ปีกิโลอ๋อใส่ชโลก็ตอนนั้นยังกูกรีนเลยป้อนน้องก็เขียวบ้านบองกรีโยกรีโยหมองนะปีปอนบัวนะกรีโยกรีโยหมองบองไอ มากะโลไอกรีโยกรีโยหมองยังคำบัญชานะตามตาเตี้ยเคยบองขันตักมาโยปีกิโลบองตักมาปีกิโลบ้านดักเลยจะบองดักเลยเจ้าย่อมย่อมนี่ไอบองอย่าบันรอบไออย่าบันอ่านนี่นะย่อมอ่านแต่มวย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 มาตั้งแต่ขมายก็ดอยู่ดูเป็นบ้านปีกิโลย่อมเนี่ยเริ่มต่อได้ยังเขาเตี้ยบ้านย่อมมากิโลคางกระโบกพวกเคยบองย่อมได้แต่ได้จะหนุนกิโลบองพวกบ้านชับชับชับดับโบกพวกดับโบกพวกดับโบกพวกบองมากิโลย่อมมากิโลบ้านดับโบกพวกไรก็ดอยเช่นมีนบองขอโกกับมีนได้ดับโบกพวกนี่ดับโบกพวกนะจุยยาบ้านเคยบังเคยเตรกระดอชันมากระโลสระโกมากระโลเตรนสงวดมากระโลจำแปลบ้องในการตัวตุ้งเตรนเซ็ตสงวดบ้องก็จำมาเซ็ตสงวดสงวดพลังเหรอบ้านเซ็ตสงวดละมอมแน่อันนี้สงวดละมอมไหมละมูดอันนี้อันนั้นก็ละมูดดูวินเตอร์บ้านที่บ้องยูเตอร์บ้องประกอบจิตสายงค์บ้านเคยนั่นนะตัวตุ้งเคยหายใหญ่ตัวกอกมากระโลได้จำมวยแพลสันตัวกอกจำมวยแพลตตาประตีบ้านตัวกอกมวยเตี้ยตัวกอกหนาหนาเด้ตุกโกอู้นี่บ้านใหม่เลยว่าจอมแม่ฮะตุกโกแน่จอยยะละอ๋อบองเอ้ยตุกโกแน่บ้านบองยศสงวนกราตุนขนมปีกิโลจ้าหมวยแพลตซันจ้าหมวยแพลตนะบองในวอดก็กระใบหนึ่งเป็นตั้งเนาะตัดติดก็ใบนั่นแหละตัดมาตัดมาที่อ๋อตัดดับมาตัดมาตัดจะปีกิโลตัดมาดับบ้านบองยศสงวนกราตุนขนมอันนี้ละอ๋อเป็นกันเนี่ยเนี่ยนะที่บ้านน่ะนังเนี่ยอันนี้รังกราตุนกับขนมเนี่ยต่อเจียนชกดอกเจ็ดหนักชกเส้นอันนั้นชกตุกเส้นเนี่ยแต่ก็จังมันชกโยเซ่อัดหนักขมวยที่นี่ยมเรือหน้าดอกออมพอดีบองวัดก็ปลอกใบข้าแต่ขมายโยต้มสงวดปีกิโลต้นขนมนะบอนะโอเคจังหวัดเพลย์ผู้บอลนี่กริ้วโคยยิ้มโคยมาฮะกริ้วโคยตุ้ยเซ่มาตีต่อตาตาข้าแต่ขมายปีกิโลตีต่อขมายปีกิโลตีต่อขมายปีกิโลให้บ้านมาได้หรอยมบัดอันนี่ยมบัดอันนี่ปีกิโลอ่ะบ้านบ้านหลังโก้ก็ต้องยิ้มอ่านเนี่ยได้ก็ต้องลืมยิ้มอ่านกับบ้านได้นะผมจะบอกแทนมาจีบเมื่อสักตัวไหนนะข้างแต่ขมายอยู่ในขณะแต่ขมายแต่ขมายปีกิโลบ้องก่อนเซฟปีกิโลจราอันหาจราอันนะเซ็ตสกุลกลางต้นขนมมากะโหลเคยบ้องสตัมมิ่งใจจากหมวยแพร่ยิ้มทัวร์อ้ายอ่านเมลเล็กตูซาริจ่าบ้านเลยนะบ้องก็มันได้ทางเตี้ยยิ้มมากะโหลยิ้มมากะโหลนั่นแหละตะขมายมาตะขมายแต่นี่ปองเนี่ยตะขมายมากะโหลจีบมาตัดขลุ่นไอ้เป็นจัดจำยอดตั้งมินใจนะเคยไงตั้งมินใจเคยหายยังนะบอลในคางไปฮอปีกะโหลมาใส่สงวดจำแพร่ปองเนี่ยแต่ขนมกู้กรีนเนี่ยทัดขนมเนี่ยมาขนมกู้มากะโหลกรีนจังคือสนะใช่ใจตามรถตี้ไปบอลนะไปฮอปีกะโหลบอลใส่สงวดไปฮอปีกะโหลนี่ปองเออไอ้ตัวมาถึงนะฮะนี่ไปฮอนะปีกะโหลเรียกปองเนี่ยเมื่อซาจะยงกู้กรีนเออเนี่ยมาในทัดขนมเนี่ยรึไปเนี่ยใช่ตี้บาดเคยบองเคยนักข่าวสตังเหม็นใจเคยเนี่ยบอลนะบองโยมมวยกิโลสมุดกายคนงงจุดงานงงตรงไหนแล้ววะตุนขนมในเมื่อสั้นรวมเมื่อได้บองได้เยอะได้เยอะ
ได้ให้นะอุยมบอกเพลียมได้บองเพลียมบอกเพลียมได้บองเพลียมนะสงุดกราบต้นขนมนะมากะโลตามแค่ได้ยศใส่จัดมาในบองบองในแค่ซาสุราบองแถมจึงคลายแต่กอดบองจวนในบองเนี่ยบองมูบองมูบองมูซาดัมสกาวยศดาวยศใส่สงุดมากะโลจมนะบ้านอันนี้มันหล่อบ้านอันนี้ในสักเนี่ยแล้วก็จะมาสักชกเมียนะเมียนมาสงุดกราบต้นขนมมวยเซนบองมูซาดัมสกาวนี่บองมูซาดัมสกาวไม่มวยตังเวียมากะโลอันท็อปตารางไอ้บองมูซาดัมสกาวฮะแต่พี่นิวใส่ยัยสัจจรบมากะโลสัจจรบติ๊กมากะโลอ๋อนี่บองสัจจรบนะสัจจรบติ๊กนี่บองนี่ยศเตชัยบองนะบองนะอีออนปีสัจจรบมากะโลนะเคยบองเคยเคยบองบองยศสัจจรุยมากะโลได้มาอู้สัจจรุยจำเพลินจังนี่มันสัจจรบไปจังซาสัจจรุยนะบองนะสัจจรุยนี่บองสัจจรุยบองทำเหมือนหนูเหรอนั่งไงนี่สัจจรุยนะบองนะบองในแค่กัมพูชีกราวนี่ฮะกัมพูชีกราวสัจจรบดาสัจจรบจังไอ้บองโอนสู่ยุติเตอร์แต่มาดองไอ้พี่เนี้ยก็บานสู้ลตาเตียดเตียดบองเตียดแต่เหมือนใจมากะโลแต่เหมือนใจมากะโลดาเอามาบองดาเอามาเอาไปเลยนั่งอ๋อนะพี่ยมมาเอาเงาใจมากะโลแต่เหมือนใจมากะโลตาเตียดบองนักแข่งจังไรกรามมากะโลดาเลยจะบองมากะโลปีมากะโลผมเปิดเมื่อประมาณปอนด์บองจำบานเพชรใส่ใบใบใบนะนะแม่พี่ยมระดาระดาไอ้บองโอนมองระให้กัดระให้กัดให้นี่กดบอกโชว์มากกดดันลองที่บอกไอ้ตาไว้ในบ้านแม่สตอบโกเคยบองตรีจะเอาไปจิกะพองมาสตอบโกอาก็จะไปตรีจะเอาโอเคบองสลังโยใส่สูตรใบกะโลมาใส่สูตรจังบานชุบมากะโลใส่สูตรจังบองบองไปเจอเนี่ยจะแบบบองบองสลังบองจังบานใส่สูตรใบกะโลหนึ่งใส่ชุบมากะโลบุญกะโลถึงอ๋อแน่บองนักแข่งบังสลางนะบองใหญ่จังแต่มาโดนนะพวกบองยศเสร็จสกุลใบกิโลเสร็จชุบมากิโลนะนักแข่งบังสลางบองยมใบไอ้มือยมใบบองมือมวยอ่ะเสร็จชุบก้อนมวยบองอันนี้ชุบไปเนี่ยอันนี้ชุบมวยปีเสร็จสกุลใบกิโลเสร็จสกุลเสร็จสกุลใบกิโลเสร็จชุบมากิโลชุบชุบเมียนมวยอ่ะชุบเมียนมวยนะอันนี้ชุบบองอันนี้ชุบอันนี้เสร็จสกุลเสร็จสกุลบุญกิโลจังมวยเจ็ดบุญกิโลนะบองนะบุญกิโลบุญบองใช้มือเนี่ยคือเนี้ยนะเล็ดมองแบบอันเดินแรกบองหรือแรกบุญกิโลดะจัดจัดคณีนะกูอ่ะจังยำนั่นดะเลยจำเพลนโอ้เคยตาบ้องเคยโซจำเพลนบ้องจำหมวยเพลนในแคนสเตอร์บิเจเคยเกียร์ได้จำหมวยเพลนในแคนสโตมกโอ้จำหมวยเพลนบ้องจำหมวยเพลนในแคนโอลัมปิกเซตสกุลปีกิโลบ้องเซตสกุลปีกิโลแมนมือหายนะมือหายดะเลยหายบ้องเนี่ยแต่ก็ดะเลยนั่งจำเลยตูดซับติดที่กระดักเชิงเตยนะแม่เตรกระดอกเช่นมากระโหลกปีเมื่อผมมวยบ้องเตรกระดอกเช่นมากระโหลกปีเมื่อผมมวยบ้างนะแต่ตอนลื้อหายชั่วโมงจำแพร่แม่สักครู่ไอ้ปาสิโก้มากระโหลกใบเมินเรียบบ้างปาสิโก้บังจำมันอะไรจ้าพีเคนะบอลนะโอลัมปิกยังไงต่อเตี้ยแข้งบอลนะแคสเตอร์มันใจยกปีกระโหลกได้เสร็จสงวนมาบ้องสมเสร็จสงวนเสร็จสงวนนะเสร็จสงวนจอยเยอะฮอตติ้งแม่สบายเนี่ยบอลปีกระโหลกปีกิโลบอลนะแคสเตอร์มันใจมาใส่กระโหลกไอ้นะตาเมื่อหายหายบ้องอุจจาระแน่สต็อปสโตมกเคยบ้องยกปีกิโลได้จ้างหุ่ยเพลทจ้างหุ่ยเพลทจ้างหุ่ยเพลทสันบอลนักเคยขยมอัดบ้องยิ่งระอ้อยหายบ้องเคยอ่านเต้ก็นักแคสเตอร์เหมือนใจบ้องตาสโตมกปีกิโลได้บ้องแบบชงาเลยแต่ยิ่งอันตีตั้งท่าโยบจนุนกิโลบ้องมาสนาปติ้งดังเตยดังพอบ้องนั่งไอ้เนี่ยบ้านอันชิมุ้ยบ้านอันนี้โหลยังไงบ้านนักแคสเตอร์สโตมกยอดอันชิมุ้ยบ้องชื่ออังเล่ชิมุ้ยสัตว์อังเล่ทางไหนรอนักการสทมกยมานติดตั้งจังไงบอลนะเนี่ยแต่เมียนติดตั้งบัตรยมอ่านเอาติดตั้งยมบัตรอ่านเองยมใหญ่จังมองสมเลยตูดซับอีกแต่ฉบับฉบับมาบองปันเมื่อปรามปอนเสร็จสดจะมาเพชรใส่ใบบองปรามบอลมาแนมไว้ไอกริปปี้บองยมมากะโลไอกริปปี้นะไอกริปปี้ยมมากะโลบ้านนี้โอ้ยไอกริปปี้มากะโลมากะโลไอกริปปี้นะบอลแน่ตะคลาบ้องมาเยอะดอกเตี้ยบ้านนี่ส้มก็มาเยอะดอกเตี้ยอัดมาเยอะดอกเตี้ยอัดมาเยอะดอกเตี้ยนะบอลแน่อัดมาเยอะดอกเตี้ยเต้ก็มาเยอะดอกเตี้ยโยเซสงุดปีกะโลปริฮอลดูอยู่อาหารหายบ้องเต้ก็ได้เลยมาดองเตี้ยเลยโยใส่สงวนมากะโลวัดสังไปซาเคยบ้องเคยนะไปโทรด่าหายนั่นนะสังไปซาสังไปซาไว้มากะโลใส่สงวนสังไปซามากะโลใส่สงวนต่อสังไปซาเคยจะบอกนะสังไปซาเคยนักข้างตู้ปนโรบังโยใส่สงวนมุ้ยกิโลได้สงวนหลมอมาในในตู้ปนโรมากะโลเคยเนี่ยนะบ้องนักข้างกับมาโยปีกิโลเตี้ยบ้องตักมาโยปีกิโลเทียบบองตักมาอยู่ตักมาปีกิโลจัดเอาให้ตอนที่โยปีเต้โยปีเต้โนอันไหนบองเต้โนอันนะสมัยโกมติมากยังโยกโกมยังติมากนี่ไอ้โกมกับพวกกับห้องกันเนี่ยบอกมันตอนดิบ้านข้างตักมาข้างตักมาข้างตักมาบอกนักแข่งตีใบตีบัวนะบองเอ้ยจะยิ่งมาไล่นักแข่งตีมวยนี่เฮ้ข้างตักมาปีกิโลโยมาเอามาบองนี่ประมาณเยอะอ่ะตอนไล่เนาสะท้อนมกโยเซสงุดมากิโลที่มาบองปีกิโลก็เนื้อแข่งไอ้เก๋เหมือนนี่เปลี่ยนบ้านเลยก็โยมากะโลติดมาสะโทมกนั่งไงสะโทมกใส่สงวด
น้าโอ้ยบองเอ้ยไปจังเวงอย่างเลยโอเคตาเรียนแรกบัดเฟิร์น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 เคยเนี่ยเคยบ้องมันลุเอ้ដោយសារអ្នកបងឃើញបងមើលខ្ញុំមកមើលទឹកចិត្តខ្ញុំមកហើយមានសើមចិត្តទឹកណាស់បន្តិចក៏ដកចេញដែរទុកទុកឡៃណាទុកឡៃណាសិនទុកឡៃណាសិនទុកឡៃណាសិនសុធមមកមកសុធមមកគាត់មកសិនចាំនៅស្ទើអញ្ចឹងខ្ញុំមកដាក់អីបងមិនបារម្ភទេនេះបងតទៅពេកចេញមកល្អិតបែបហ្នឹងហ្មងມັນល្អបាទសុធមមកណា2គីឡូបងបងសុំបញ្ជាក់ណាឲ្យកំណត់ម៉ោងឯអ្នកដែលកំណត់ម៉ោងខ្ញុំដាក់ឲ្យស្ទូបូកូបងយកម៉ោង12បានអត់អត់កំណត់ម៉ោងឯខ្ញុំដឹងតែចេញបងតែថ្ងៃណាអត់ទេមកកឡូនេះសទោមកក៏បងនៅខាងស្ទូបូកូបាន2គីឡូមកកឡូណាណាស្ទូបូកូ2គីឡូអញ្ចឹងខ្ញុំដែរបងទៅណាបាទមើលហើយហើយមិននិយាយពីការបោះខ្ញុំនិយាយតាមក្រុមខ្ញុំបោះឲ្យឃើញស្នាមកបិតទេអត់ទេណាវាបងមើលឃើញ2គីឡូតាតាតាទៀតតទៀតបងតទៀតច្រើនណាស់ច្រើនណាស់ពីគីឡូឃើញបងទឹកថ្លាជាមួយគីឡូឃើញបងនៅខាងសរីសរីចាំផ្លែពីគេនៅខាងអូផ្លែបាត់ស្ទូបូកូបងនៅខាងទឹកថ្លាមួយគីឡូបងខាងទឹកថ្លាមួយគីឡូគីឡូនេះអូនហ្នឹងហើយយកមកតតទៀតគេបងនៅខាងទឹកថ្លាមួយគីឡូសេះស្ងួតណាចាំផ្លែបងនេះក៏ដាក់លេខដើមបងខ្ញុំអានតែទីតាំងឯងហើយខ្ញុំកត់បងនៅលើហ្នឹងតែម្ដងបងណាខ្ញុំកត់បងនៅលើហ្នឹងតែម្ដងបងឃើញបងនេះទឹកថ្លាមួយគីឡូនៅខាងសាសេរីភាព2គីឡូមកបងក៏ចាំបានសេះស្ងួតបាទនេះសេះស្ងួត1នៅខាងសាសេរីភាពបងណាទៀតបងទៀតដាក់លេខតន់ហើយអត់មានឲ្យស្នាមកបិតនៅលើហ្នឹងបងមើលឲ្យឃើញទេ2គីឡូ2គីឡូនៅខាងសាសរីភាព2គីឡូបានឯងបងនឹងចោលទៀតដល់យើងដើម្បីបញ្ញាប់ទៀតឃើញបងឃើញដាក់លេខតែម្ដងម្ដងបានឯងបងណាវិញតែពើហ្នឹងហងវិញឃើញបងឃើញនៅខាងវាស្បើចុចអស់នាទីហីតបតទៀតនៅខាងស្វាស្បើ2គីឡូបងសាច់ស្ងួតបើ2គីឡូបងបានសាច់ហ្នឹងឲ្យយកសាច់ស្ងួតចាំបានសាច់ស្ងួតចាំបានសាច់ស្ងួតសុំហេតុអីបងនៅឆ្ងាយហ្នឹងហើយវាស្បើយ៉ាងឆ្ងាយពេញខ្ញុំដាក់យ៉ាងសាច់ស្ងួតយ៉ាងរឹងតិចតែត្រឡប់បងល្មមហ្មងអាចស្ងួតក្រៅទឹកក្នុងលមហ្មងបងនេះព្រួយបងនៅឆ្ងាយវាស្បើណាបងណាឆ្ងាយហ្មងវាស្បើណាបងណាដល់បាទសាច់យើងរឹងបន្តិចបង2គីឡូណាបងស្រីណាឆែកមើលបងណាអត់ឆ្ងាយអត់ពេញចិត្តដូរខ្ញុំដូរវិញបានបងណាកំភៃឲ្យតែបងយកទៅអូញ៉ាំសាបអីញ៉ាំខ្ចីអញ្ចឹងញ៉ាំអត់កើតទេខតអ្នកដឹកគេដូរវិញបានបាទគេខតអ្នកដឹកគេដូរឲ្យបងវិញឯងមិនបាច់ភ័យទេណារបស់បងគឺដាក់បានដាក់បានទេបងមិនភ័យទេគឺគេដាក់ឲ្យឯណាឃើញបងឃើញសទោមុខ1គីឡូទៀតមកឃើញបងឃើញមុខ1គីឡូបាន1គីឡូទៀតនៅខាងវត្តទួលចេះស្ងួតក្រៅទឹកក្នុង2គីឡូមកវត្តទួលឃើញវត្តទួលឃើញណាតាមមកទៀតវត្តទួល2គីឡូបងវត្តទួល2គីឡូបងដាក់សាច់ត្រែនទៀតបងដាក់សាច់ត្រែនទៀតតាវត្តទួល2គីឡូបងឆែកមើលអីបានបងខ្លួនឯងមើលខ្លួនឯងឲ្យហើយណា2គីឡូនៅខាងវត្តទួលសាច់ស្ងួតក្រៅទឹកក្នុងបងមើលចិត្តណាមើលចិត្តណាវត្តទួល2គីឡូយាមើលល្អល្អចុយយាបងអើយដាក់លឿននេះទៀតមកដាក់លឿនទៀតមកដាក់លឿនទៀតរករឹកលឹងយើងមកដាក់ទៀតមកលឿនឡើងភ្ញៀវយើងក៏ចង់មើលច្រើនទៀតអូយឃើញបងឃើញគួស្រូវ1គីឡូខ្មួតកាក្នុងដែររឹងណាបងដែរព្រោះឯងឆ្ងាយណាគួស្រូវឆ្ងាយណាបងខ្ញុំរឹងតិចឲ្យបងហើយតិចព្រោះឯងហ្មងដឹកដល់បងនេះបងមើលព្រោះខ្ញុំនៅខាងបោយតុងនេះហេបងបងនេះបងមើលសាច់ហ្នឹងរឹងតិចដល់ដៃបងគឺស្ងួតល្អបាលីរីសតបងយកស្ងួតកាក្នុង1គីឡូដែរចាំផ្លេសិនបងខ្ញុំរើសឲ្យ1 សិនបងនេះគួស្រូវបងនៅបាលីរីសត2004ហ្នឹងឯងនេះចិត្តទេអត់អីទេស្ងួតកាក្នុងបន្តយកស្ងួតកាក្នុងស្ងួតកាក្នុងអូខេលេងួតក្រៅទុនក្នុងពេលណាអត់ទៅចិត្តបងដោវិញណាដោវិញបាននេះបាលីរីសតបានក៏ចាំបានសាច់តោះបាលីរីសតឃើញណា2004ឃើញហើយបាក់1គីឡូឃើញបងឃើញនៅខាងចង្កេះក្រមបងចាំបានសាច់រឿងទុនណាបងណា1គីឡូខ្ញុំដាក់ទុនពេកទេខ្ញុំដាក់ទុនល្មមឲ្យបងណាបងទុនអត់មានទេដាក់ទុនល្មមចង្កេះក្រមណានេះខាងសាច់ស្ងួតទុនអរ៉េទុនលោកដកមកចេញអស់លីបាទដាក់លេខបងសាច់សុទ្ធ1គីឡូ75000ណាបងណាយកស្ងួតកាក្នុងអូឡាំពិក1គីឡូមកបងសូកាតក្នុង1គីឡូណាបងនៅបរិយភ្មៃជុកវ៉ាមួយយក2គីឡូចាំផ្លែតសិនបងចាំមួយផ្លែតណាចាំមួយផ្លែតខ្ញុំរើសឲ្យបងអើយហត់ណាស់2គីឡូយក2គីឡូបងសេះស្ងួតតែសេះស្ងួត2គីឡូបងនៅក្នុងកែនេះអស់ហើយនេះក្នុងកែនេះអស់ហើយនេះអូអស់ហើយតោះយកមកទៀតយកមកទៀតងាប់បាយ2គីឡូនេះអ្នកបានណានេះមើលនេះជុកវ៉ាមួយណាពេលឲ្យពេញចិត្តបងដោណាដោវិញបានសានតរេអាសាសេសេរីភាពហើយហើយអូវ៉ាបាត់ពុំបោះថានទៀតទៅបោះថោទៀតឃើញបងសាពោយតុងយកសាច់ស្ងួត2គីឡូមកសាច់ទុនល្មមនិយាយចេះដល់ប្រមាណឲ្យគ្រប់ហ្នឹងបងហ่าយកទុនល្មម4-500គីឡូណាបងនេះទុនល្មមមើលណាមកលេងឆ្លាតជំនួសហឹមតាត់អីសាច់ឡាយតានេះខាងពោយចន្ទុង2គីឡូតាលេឡាងឲ្យលេឡាងណាបងណាឲ្យលេឡាងណាបងណាឃើញបងឃើញបងបិទទ្វារបិទទ្វារ
ដែលសាមនអាំងយកសាច់ស្ងួតមកគីឡូនេះបងសាមនអាំងសាមនអាំងបងណាស្រុកខ្ញុំមិនតានព្រោះអ្នកដៃយកស្រុកនេះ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 បងបានបានសាមនអាំងនេះសាមនអាំងឃើញណាអ្នកដែលស្រុកចំដាក់រើសស្រុកបងបងមីមីបងយកអត់មានទីតាំងចឹងបងសុំទីតាំងផងបងណាសុំទីតាំងផងផងអ៊ីអន2សុំថែមមកគីឡូទៀតឃើញបងអ៊ីអន2ថែមមកគីឡូទៀតនេះបងឆៃមើលឲ្យហើយហ្មងនេះអ៊ីអន2បងហៃទៅដាក់អ៊ីអន2ទៅដដែលបងមើលសាច់ណាអ៊ីអន2លេខនេះបងនៅបើចិត្តមហាផ្ទៃយក3គីឡូអោលឺមែន3គីឡូដល់ស៊ូមហាផ្ទៃបងយកជ្រប់អត់3គីឡូស៊ូមហាផ្ទៃបងក៏យកអត់ប្រាប់ប្រាប់ទេដល់គាត់សាច់ហងខ្ញុំស្រួលរើបងណាតើប្រភេទសាច់ហង3គីឡូណាបងណាខាងបរិមហាផ្ទៃអើបរិមហាផ្ទៃចិត្តមហាផ្ទៃឥឡូវខ្ញុំដាក់រឹងជ្រប់កាពីដុំមើលចាំមើលខ្ញុំ3គីឡូណាតើឲ្យគេយកត្រេនមកខាងចាំមើលខ្ញុំអានអ្នកដែលគាត់លើខ្ញុំហាមឥឡូវខ្ញុំអានឲ្យគ្រប់គ្នាណាការចការដងបរិយាមហាផ្ទៃហាហើយហើយស្ទប់សាមនអាំងក្រោយវាំងនៅខាងពោរញៀនវត្តពោចតុងបងនៅខាងទួលតពូងក៏ខ្ញុំឃើញហើយអ្នកដែលគាត់លើដែលខ្ញុំអានហ្នឹងសិតតែអ្នកបានតែគេកាត់ឲ្យខ្ញុំឲ្យគេកាត់ណាសាអូដឹមបងនៅបរិយាភមីការដងបងនៅខាងសាដាំស្កូវបងនៅខាងអត់មានទីតាំងនៅទួលបណ្ដោះសិតបានជ្រប់បានតែបងបងនៅបឹងសាឡាងបងនៅខាងតាខ្មៅបងនៅខាងចការដងបងនៅខាងវិមានឯករាជ្យបងនៅខាងស្ទប់សាមនអាងកុំដាក់ទៀតណាស្ទប់សាមនអាងឃើញបាយ4បែបដងហើយខាងច្បារអំពើឃើញខាងតាខ្មៅក៏ខ្ញុំឃើញឲ្យគេឃើញទាំងអស់2004ក៏ខ្ញុំឃើញសំណង12 CTN បងអាចច្រើនណាចង់100លេខអត់ឃើញនេះហើយនៅខាងព្រែកឯងក៏ខ្ញុំឃើញសែនសុកក៏ខ្ញុំឃើញបឹងគីងកងក៏ខ្ញុំឃើញទួលតពងក៏ខ្ញុំឃើញបងចាំបន្តិចខ្ញុំសូមឲ្យបុគ្គលិកខ្ញុំទៅយកត្រេនមកស្អែកមានទៀតអត់បងស្អែកមានទៀតមានទៀតអត់ទេសូមតែថាឡើងខ្ញុំបោះឲ្យដែរចាំផ្លែគ្រប់បោះតតែគ្រប់ខ្ញុំឆៃបាទបងឆៃយវ៉ាន់ទៅយកខាងទៅវាមិនដែរអ្នកណាធ្វើបានដូចខ្ញុំងាយទេអត់មានងាយទេបងចុះយកអាមានងាយទេមកណោះខ្ញុំលួតសាច់ក្រេបបងអូនដឹងហើយអ្នកដែលគាត់បានលើខ្ញុំហៅមិនសិតតែបានទាំងអស់គ្នាណាគឺខ្ញុំឲ្យគេកត់ទាំងអស់គ្នាបងគឺខ្ញុំឲ្យគេកត់ទាំងអស់កត់ទាំងអស់របស់ណាកត់បានទាំងអស់ហើយបងចាំផ្លែតាទូបីអត់គ្រប់ក៏ខ្ញុំត្រូវបោះឲ្យបងអត់គ្រប់ដែរបោះតតែគ្រប់ថែមបោះដល់គ្រប់អីខាបោះតតែគ្រប់ឲ្យបងប្អូនអត់មានលាក់មុខលាក់ក្រោយអីអត់មានហ្មងណាអត់មានហ្មងអត់មានសោះតែម្ដងអត់មានសោះតែម្ដងតែបើឲ្យបងខ្ញុំបង្ហាញទៅទៀតអត់អីសុំឲ្យបុគ្គលិកទៅយកត្រេនមកថែមទៅសិនទៅយកត្រេនមកថែមទៅសិនបងចាំតើពួកឯងខ្លាំងខ្ញុំ2 3ជាប់គ្នាទេណាបងណាចាំបន្តិចចាំបន្តិចតើចាំផ្លែទេបងតើបើគេកង់3ចុយសិតដាក់លេខយក2គីឡូយកអើយផ្លែ2004ឃើញសាកដាឃើញទួលតពងឃើញអ្នកដែលបងអូនខ្ញុំហៅឈ្មោះបុគ្គលបានទាំងអស់បានទាំងអស់បានខ្ញុំរើសតតត្រូវចិត្តឃើញសំខាន់យកទៅដោះទៀតហាមិនពេញចិត្តដូរវិញទៅបានបងមិនពេញចិត្តបងដូរវិញបានណាដូរវិញតែអត់គិតថ្លៃទេទួលតពងឃើញអូញាប់ឲ្យបងឲ្យសិត2 2 3គីឡូនេះខ្ញុំឆ្ងល់បងប្អូនណាចាំផ្លែទេបងមើលឡើងតែជួជាង1000គីឡូបងណាអញ្ចឹងច្រើនណាខ្ញុំបងអូនណាឯងទៅពាក់គេយកមិញមកកណ្ដោទៀតបងចាំមកចាំផ្លែទៅត្រេនឆ្ងាញ់ណាបងញ៉ាំហើយហើយអរគុណម្ចាស់ម៉ាក់ចង់និយាយថាអរគុណម្ចាស់ម៉ាក់ទោះបីគ្រាន់តែជាអតិថិជនមកខ្ញុំតែឆ្នាំមកយកមកឲ្យខ្ញុំដើម្បីយកមកប្រើការស្ងៀមអីមែនអរគុណច្រើនមែនតើអរគុណមែនតើអរគុណបងនេះខ្ញុំប្រើមកបងហើយ4សតវអរគុណច្រើនមែនតើអរគុណនេះទឹកចិត្តបងអូនទោះបីតិចតួចប៉ុន្តែនឹងហៅទឹកចិត្តមហាទឹកចិត្តតាឃើញបងឃើញស្ងៀមគេបងនៅខាងក្រោយស្ងៀមគេបងឃើញបងឃើញបងណាព្រៃឯងឃើញតាបងយកទំស្ងួត2គីឡូឃើញបងនៅចម្រើនផលយក1គីឡូឃើញបងនៅខាងទូរពងយក2គីឡូឃើញបឹងកង្កងយក2គីឡូឃើញបងនៅ2004ឃើញ1គីឡូឃើញទាំងអស់ហ្នឹងទូរពង1គីឡូទៀតឃើញនៅខាងសំរងដាច់យកសន្សំ10ឃើញបងនៅរ៉ៃពុកម៉ៃកាដូនសាច់ស្ងួតទុន1គីឡូឃើញបងមានតែសបកឲ្យ28000តែទៀតខ្ញុំឡាយមិនសូវទៀតហើយបងមានពីក្រោយទេទៅប្រមូលសិនវាក់ក្រោយបាទចាំទិញសបកវាក់ក្រោយក្រោយមានខ្ញុំធ្វើប្រមូលសិនបងចាំស្ដាប់ហ៎អ្នកដែលទិញទាំងសបកវាក់ក្រោយខ្ញុំធ្វើប្រមូលសិននៅពេលដែលម៉ាក់ដឹកតារេទីកំពន់មកដល់ឡានមកដល់ភ្លាមខ្ញុំធ្វើប្រមូលសិនឲ្យបងប្អូនភ្លាមបាទចឹងអ្នកទិញទាំងសបកត្រៀមចាំវាក់ក្រោយបាទខ្ញុំធ្វើប្រមូលសិនឲ្យស្ដាប់បងអ្នកបងខ្ញុំធ្វើប្រមូលសិនឲ្យអត់មានលក់ថ្លៃទេខ្ញុំបច្ចាក់ត្រេងខ្មែរគ្មានអ្នកណាគេលក់ក្រោម1គីឡូ30000ជាងទេទេខ្ញុំនិយាយការពិតបាទខ្ញុំនិយាយហើយតែឲ្យបងប្អូនទិញបានដោយសារអីម្ចាស់ចការពិតពិតមិនមែនម្ចាស់ចការខ្លាញ់ខ្លាយទេណាណាហើយមួយទៀតខ្ញុំខុសប្រេសិនជាមួយនឹងម្ចាស់ចការជាច្រើនដើម្បីលក់ត្រេងខ្មែរចែកជូនប្រជាពលរដ្ឋខ្មែរបានប្រសាទដោយទំនុកចិត្តបាទយកផលិតផលខ្ញុំទៅមិនពេញចិត្តខ្ញុំនៅតែដោតរេនខ្ញុំខូចជាង1000កន្លែងខ្ញុំនៅតែដោណា1000កន្លែងខ្ញុំនៅតែដោចោះតំងត្រឹមតែសាច់សពគឺឯងមិនដោខោត្រូវតែដោខ
ខោត្រូវតែដោត្រូវតែដោណាគាត់ថាគុំតែញ៉ាំសាច់អស់ឲ្យតែសបខ្ញុំវិញបានបាទណៃគុំទៅអញ្ចឹងដូចជ្រុលពេកបងក្តាជុតមាត់ឲ្យខ្លួនណោតោះតែនឹងមកមកតំបោះឲ្យម្ដងហ្នឹងបានយូរដាក់លេខបងខ្ញុំអត់អាននេះបងណាខាងឃើញតែបងតើឥឡូវខ្ញុំបញ្ជាក់ពីតម្លៃជុំម្ដងទៀតណាសាច់សុទ្ធ1គីឡូ 75,000 អស់ពីលើតុកហើយហើយកំពុងតែបកថែមឲ្យបងប្អូនខ្ញុំប្រហែលមិញបានទេ200គីឡូជាង200គីឡូជាងណាបងប្អូនមានឆ្ងល់ថាម៉េចបានគេទិញវាច្រើនមែនហឹមឆ្ងល់អត់ទួកន្លែងហ្នឹងហ្នឹងខណៈ200គីឡូជាងនៅព្រឹកយកមិញអ្នកចាប់គេជាង300គីឡូគីឡូទៀត5បាត់ហ៎100គីឡូចឹងនៅតែខ្ញុំអត់ទាន់រាប់នេះទៀតអត់ទាន់រាប់នេះទៀតនេះហើយចឹងនៅពេលល្ងាចខ្ញុំបកឡាយមកសូទៀតវាប្រមាណហើយខ្ញុំប្រាប់បងប្អូនថា1000អត់ជឿទេណាតោះតាទិញយូរៗមិនយល់ណា1000គីឡូសាច់ហ៎ថាបើសរុបជាតោមិញមិនហើយបង1000គីឡូសាច់ចាប់ទុកថា in the best ដែលលក់ដាច់ជាងគេសម្រាប់សាច់សុទ្ធខ្ញុំប្រាប់បងប្អូនសាច់សុទ្ធគឺខ្ញុំលក់ដាច់ជាងគេហើយខោដូរឲ្យដូរដែរពុំមានអារម្មណ៍អត់សុខចិត្តខ្ញុំប្រាប់ថាពិតដកដាក់លេខចោលតាប៉ែងបញ្ជូននេះបងខ្ញុំមកបងនេះមាននេះតាប៉ែងបញ្ជូនហ្នឹង1គីឡូ30,000បងយកមកកេះតូចស្មើនឹង2គីឡូគឺ60,000រៀលសម្រាប់ត្រីក្តោចិនមានបងម៉ាត្រីក្តោចិន1គីឡូត្រឹមតែ26,000ឯងបងបងចង់បានដាក់លេខសម្រាប់ត្រីក្តោចិនយកដូចមានអីឲ្យគាត់មើលសោះមានទុកសោះបងអើយមានទុកសោះឲ្យបងមើលនឹងឯងបងបកឲ្យគាត់ទៀតចាំបាននេះដាក់លេខឯងបងឥឡូវខ្ញុំទុកពេលឲ្យបង2នាទីណាយកមកទៀតអូមកតាមកទៀតឯងត្រៀមណាត្រៀមអ្នកដែលគាត់លើខ្ញុំហៅមិញបានហើយប៉ុន្តែឥឡូវខ្ញុំឲ្យអ្នកដែលគាត់ដាក់លេខមិញទៀតខ្ញុំអានទៀតដាក់ដូចនេះបងដាក់នេះមកដាក់នេះមិញខ្ញុំចាំហៅតពីកន្លែងយើងឈប់កត់មិញហ៎អូខេឥឡូវខ្ញុំហៅពីកន្លែងខ្ញុំឈប់កត់មិញហ្នឹងណាដោយសារតែអីដោយសារតែនេះមកអូអានេះទៅស្អីនេះកាន់តែល្អពេកទេនេះបាទអស់នៅបងណា I love you ខឹមតបទៀតគួរឈ្ងុយយីមកឈ្ងុយពេញឃ្លានទៀតហ៎កតុយហេះមានអត់6,000បងមកកំប៉ុងបងចង់បានដាក់លេខចាស់របស់ណាសម្រាប់កតុយហេះឃើញបងណាបងតាពេងបញ្ជូនមកកេះទៀតបងសុំបញ្ជាក់ណាបងថែមមួយវ៉ាន់ចឹងឃើញតាបានហើយបងនេះនិយាយតាមត្រង់និយាយតាមត្រង់ចឹងហ្មងបងខាសាតូចាំមួយផ្លែខ្ញុំរើសឲ្យណាសាតូចាំមួយផ្លែខ្ញុំរើសឲ្យអាបងក៏រើសឲ្យមែនខ្ញុំរើសឲ្យឯងគាត់តែឆ្លៃខ្ញុំហ្មងទៅចាំមួយផ្លែគាត់រើសឲ្យចុយយ៉ាគាត់មើលសាច់សិនបងព្រោះសាច់នេះយើងបកនៅឃ្លាំងទី3ទី4អញ្ចឹងយើងយកមកឃ្លាំងទី1ម្លាយអញ្ចឹងណាបងព្រោះឃ្លាំងទី3ទី4វាមានសេវាបងអើយតម្លៃអីកើតសេវាដាសោះឃើញបងឃើញចាំមួយផ្លែតខ្ញុំសុំបញ្ជាក់ណាសាច់សុទ្ធ1គីឡូ75,000ណាបងណា75,000ដល់ដែរបងអូខេប្រកាសតោះចាំស្ដាប់មកណាចាំស្ដាប់ខ្ញុំអានហើយខ្ញុំបងចាំយកទៅហើយឲ្យបងប្អូនមើលសាច់ឲ្យហើយបងហ่า 65,000 មិនសើមមិញខ្ញុំមានតែ3ប្រអប់ឯងខ្ញុំដឹងពញៀវតម្លាក់លេខប្រមាណលេខឯងខ្ញុំចេះហាវហើយឯងតែហាវហើយបានហើយដឹងចេះទៅហើយបងតាចាប់ដើមបងណាខ្ញុំចាប់ដើមមែនណាច្បាប់អំពៅសេះស្ងួតទុនក្នុង1គីឡូស្ងួតខ្លាចទុនក្នុងណា1គីឡូច្បាប់អំពៅបងនៅបរិយពុកម៉ៃចាកាដងយកសេះស្ងួត2គីឡូស្ងួតការទុនក្នុងដែរស្ងួតការទុនក្នុង2គីឡូឃើញណាបងណា2គីឡូចែរ៉ានីបងអត់មានបានបញ្ជាក់អីទេអត់ដាក់ឲ្យទេហាយហាយដូចគ្នាបងស្រីបងប្រុសណា2គីឡូបងមិញណាបងយកសាច់ជ្រូក2គីឡូនៅសាតូចបងនៅសាតូចណាសាច់ជ្រូក2គីឡូសាច់ជ្រូកមានទេគឺបងនេះសាច់ជ្រូកនេះសាច់ជ្រូក2គីឡូណា1គីឡូហើយអានេះ1គីឡូទៀតចុំបងដាក់ឲ្យតន់អានេះបកបានតែមិញទៀតទេណាតែបានប៉ុណ្ណឹងប្រអប់ទៀតទេអញ្ចឹងបងចាំដាក់ទៅទៀតបងក៏បកឲ្យគ្រប់ឲ្យបងប្អូនចឹងហ្មងណាបកគ្រប់ឲ្យគ្រប់ទៀតបងនៅខាងច្បាប់អំពៅយក1គីឡូទៀត1គីឡូមួយទៀតណាច្បាប់អំពៅឃើញបងឃើញណាច្បាប់អំពៅនេះដកចេញអត់ដាក់អីណាចូលបើសិនជានេះឲ្យឲ្យហ្មងអត់ទេអាចឹងមិនដាក់អីតាមយកទៅថែមមួយទៀតឃើញអញ្ចឹងអតិថិជនថាយើងនឹងប្រឡងគាត់បាទចាកាដង1គីឡូទៀតសេះស្ងួតដែរតន់បង75,000ណា75,000ខាងទឹកល្អ3ហ្នឹងសេះស្ងួតអាចទឹកចាកដងនេះទឹកល្អ3យកសេះស្ងួត1គីឡូដែរតន់ស្ងួតល្មមមកអូនបាទតន់ស្ងួតល្មមដាក់តន់ស្ងួតល្មមឲ្យនៅខាងទឹកល្អ3ណាបងយកក្រូចមកកេះនឹងត្រែនបន្ថង5គីឡូទាំងសម្បកសាយដើមកោបានបាទបងណាបងខ្ញុំយកសាច់ត្រែន1គីឡូកតុយហេ3កំប៉ុងហើយនឹងតាប៉ាំងបៃជុំមួយកេះតូចមកបានបងបានសុំទីតាមផងបងស្រីបានណាបងណាតែខ្ញុំមកគេខកទៅកំប៉ុងឆ្នាំងបងយកអីគេ3គីឡូហ្នឹងហ៎អត់បានយកសាច់អត់បានទេណាបងនៅវិញស្រែងយក2គីឡូបងបានបញ្ជាក់ពីប្រភេទសាច់គេខ្ញុំរើសឲ្យដែរវិញស្រែងវិញស្រែងនេះបងណាតែញ៉ាំថ្ងៃញ៉ាំចេះមិនចេះណាយងាប់ហើយតោះមកចេះណាយសាញ៉ាំអូអូមែនតាទួបន្រឃើញតាសិតជ្រប់1គីឡូឃើញតាបងអើយមិនមានណាក្រប់ណាអូនយកទៅឲ្យអ៊ំវិញ
อาอมทัวร์สมัยนะผมก็ทักผมได้ไอ้ยังช่างสตั้งเป็นใจเคยแต่ขมาเคยโชว์จริงจังไงอันนั้นได้อันนั้นดอกนี้เช่นบานนะมองอ่ะมองอายุละตามนี้บอกย่อมคือลูกเราสุดจะรับถมวยบองโอนก็มองอย่างไม่ได้ตักบาทได้บ้องรวยเงยรวยย้ายอัดกว่าห้องเนี่ยนาลาวบานลูกเราทิพย์สมัครตรังถมวยหนังย่อมบานตามนี้บอกย่อมคือโบกถมวยหนังทิพย์สมัครตรังบองเมื่อมกยงมาหายบุรินมาจากเพชรเรนกับโฟร์โรคซีดาเพียรสมัครตรังปองจังมาหนักเล็กต่อติดจักยงเอาบ่อต้อนตะกรุบให้ยงใช้มือเอาตะกรุบมุ่งหนึ่งเจนอย่างวันเตอร์สำคัญขอจัดเกย์จะใส่ยี่กบุญเลยขอขันน้องเดี๋ยวจะเดี๋ยวชิคเก้ตัดเดี๋ยวจะมาอะไรยงเอาดับเล็กจังคราสิงห์ฮะรู้ยงโซ่ปะเจนอ่ะบ่อนี้ไอ้เกย์เสร็จสมุนเปิลมือไอ้เกย์กดบานเตอต่อทลายของกาลาเย่บองมือก็ได้บ้องหมายยอดดับกะโลขึ้นมาลูกดับบองเปิลเมื่อบองตีประเทศไทยเวียดนามตีย้ำไว้ยังบองยังมันอย่าเล่นนี่อย่าจับปัดยังลูกตะเรงขมายมุกบองโอนให้บองโอนได้สู้กันตะตายมาไกลนามุ้ยเดี๋ยวลูกตะเรงขมายลูกมากะโลเปิลเมื่อในบองโอนบานบองตะสู้เส้นบองเปรียบเทียบยังจมุ้ยนั่งตะไหลทงทงบังชิวบานบอกบองเปรียบเทียบยังจมุ้ยนั่งการลูกดอกเตี้ยเทียบยังซื้อแต่มันอ่านใหญ่บานบองเป็นเจ็ดจะบองหนักเล่ผู้ไอ้ปูนแบบอ๊อฟเอาแต่ปีเมืองไทยเราบอกชมลูกบ้านชมลูกไอ้นะบอลนะยมมาต่อทลายบานเตยผู้ไอ้ยมลวดดอกสมาร์ตรังของพอดแบดดังแต่ปีสมาร์ตรังของพอดยกตะเขาเช็ดดอกไอ้ตีแบดเอาดับเล่รอบรอบกระดับเล่ยังไม่เป็นบองบัดลายให้บอกเทรนเซนบอกเทรนเซนนะก็รีบไปแก้ตะขมายเคยงอไปบองโอ้เดี๋ยวใส่บองโยเซ็ตงวดมวยนะบอลนั่นตัวก็จะเซ็ตสุดปีกิโลก็ตัวแฮมกับปองปีสนองดอกปีบองยกเอาเตยเหมือนแมนแปะปองแต่ได้นัดรอไปบองยกกะละปีกันแล้วก็ต้องให้ปีกับป้องนมซ้อมดาบเคยบองปีนี้การจัดมาอือมวยเทียบไปในโอลิมปิกบองต่อทลายอัดรอบเตะในพลอยบอลนาทีเคบุ้นบอลในแข้งตัวสกายปรามตัวสกายปรามไหมนะเคยเนี่ยบองตัวสกายบันปรามนั้นจูนปรามเลยจงกราบบันเมื่อปรามป้อนสำหรับไซซอนตะวันแน่ตาเจ้าเนี่ยแต่ก็จะบ้านแบบนี้แม่เบากระอายครูนายแม่มีแม่เจ้าเนี่ยมันเป็นเส้นเบากระอายค่ะมืดดังไหมโอ้ยดักโจ้โอ้ยโอ้ยสุดสุดแล้วจำเรื่องแต่เรื่องประมาณควันแต่ละวันบอกสั่งทุกวันสมองมาช่วยยังไงมันกรุบกรอบนั่นแต่ขมายมุ้ยเจ็บปะมวยชวนบนเลยที่ได้ยังบัดลายบ้องเต็มย้อมบ้องแบบชื่นยืดชื่นย้อมมือมวยพ่อมาต่อทลายย้อมไม่รู้เท้าจังเกย์ผมพอดเลยบ้านขนมเปรฮีจีนน่ะจะกัมพูชีบอกสตาร์ทย้อมไหมขนมเปรฮีจีนน่ะจะกัมพูชีบอลจังแม่น่ะติดจุนเต้นเทรนช่องมังไงมาควันกับโลชีแล้วบอลติดจังไหลนั่นท้ายก็มีเพียงสมัครตรังกู้มาพอดได้ตัวใบหยกไม้ยิงกับพนักติดบรรทัดกับพนักพิษสบายดีกันเลยเมนตะพนักจะบังเปิดปีกันล้มเปิดตัวสกายมวยเด็ดใบในแข่งกับโบลผมบุ้นจูนมวยเล็กจังกราวในตำนานเล็กจังกราวบองบอลทำลายบ่จับปีประเมินละเราเอามาโยมักแก้ปีกันล้มมาบองมือเป็นจูจูหายโยมะโยตามักแก้มักแก้น้ำประมาณไหนบองตะแป้งมาจูยมแผลติดโรยาลอักทัมซุยบองพอดบองโอนมือหายโอเคซาตังกับซังทำไมดาบกรอบแต่ดาบติ้งแต่แป้งมาจู่หยกมันนี่นะเมื่อเฮ้ยเนี่ยให้บองโอนเมื่อยกเตอร์อัพสวยอ่ะคำตัวเรืออสุกรับโดนยังไม่แป้งมาจู่นั่งลึกรับเต็มดองให้เรือนั้นยังเป็นสนอบกาปีสนอบกาปีไอ้ตรำตรายต่างมันดังตู้ตะเกาะปลาบานเต็มดองโอเคโอเคจงกราชมาบุรินยำลูสไรเงี้ยส่งจุ่มเรียบเรียบบองโอนทำฝันนั่งเอาก้นเสือกาคอนโทรจำมือแหวกกล้าวโจดอกแหวกกรอดไอ้นั่งจุเรนแจ้งสมบัติดับฟรีจากการยอมมอบตัวบาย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 กูนายบ้อง